टोड़ भांग আজি দপ বজবা কাছে याडो भी छाड़ो छाड़ सियाडो भी छाड़ो छाड़ মরি গলরে চেপটা হে দিব মজি মজি পড়ছা हां हां इसे आज्ञा कोटा से आज्ञा को टाको कहि दम एटा पढ़ो तो पढ़ में जइते टैक्स टकन लथेलो हां टैक्स कहीं थे बिना टैक्स रहे भगवान मत्स्य अवतार जन हेते केन तिथि केन दिन हेते एवं केते जल रे रही कि शंखासुर के मारी भगवान मत्स्य अवतार शंखासुर के मारी छनी केते जल रे मारी छ एवं केन दिन मत्स्य अवतार हेथिले केन तिथि थिला 12 काल आर प्रश्न बाहरबो मते प्रेस खुलवार बोलाओ आगो कहे हला आर घंटे होते टोड़ परमा हमें पलाले आज्ञा माने आर चीट दे जीवे कान कर दोन जहां भी दोन बहुत खुश लाग घंटे मात्र कहूछ मुझे 4-5 घंटा भाभी सरली नो आगो वर्धन कहे हला तो भगवान मत्स्य अवतार केन दिनो केन तिथि रे हेते एवं शंखासुर के जन मारले केते पानी रे मारी आगो वर्धन हां गो बाबू आगो ब्रह्मांकर पति गदत्य शंखासुर आर बोले ले गला करी केसर के लागे सुर करू जा आगो ब्रह्मांकर पति गदत्य शंखासुर बोले ले गला करी आगो निजे ब्रह्मा पुनियार नारायण पूजे আর মনে সুমরিলে তহি গো সজনী বৈকুণ্ঠে জানি গলে ভাব লাগি ब्रह्मांकर वेद पुथी जते बेले दत्त शंखासुर नहीं गला तो ब्रह्मा भगवान के चिंता कले जे प्रभु आर सृष्टि के काना के गढ़ी मोर पुथी तो दत्त शंखासुर नहीं गला तो भगवान केनता कले आगो चैत मास शुक्ल पक्ष माई गो तृतीयार दिन सोर करी थो शुक्ल पक्ष चैत्र मास द्वितीय दिन हेले काट पार पड़ीथिला काई पारो आगो गुरुवार पड़ीथिला मोर नारी रतन चैत्र मास शुक्ल पक्ष द्वितीय दिन रे भगवान मत्स्य अवतार हेतिले गुरुवार दिन थिला इटा केन बहिर कथा आगो अथल तल पानी गो से सागर रे थिला से सागर रे अतल तल पानी थिला जहार की आदि अंत भी नहीं मिलु प्रलय कालर कथा सखा से अतल तल पानी रे भगवान केनता कले आगो मत्स्य रूप के धरिली मोहिन धरबला आगो मत्स्य रूप के धरिली मोहिन धरबला दिन पर्यंते मोर काया बढ़ाइली भगवान 7 दिन पर्यंत काढ़ा बढ़ाली जेते बेले काया बढ़ाले आगो शंखासुर दत्य के गो जल रे मारिली
শঙ্খাসুরকে 7 দিন তো কায়া বিস্তার করে কি মারি 7 দিন পরে মারলো তো 7 দিন পর্যন্ত কাজা বিস্তার করলে আর তত্ত্ব শঙ্খাসুরকে মারিছ বললে যদি মারি দিল তার হাড় কা করলো তারা কাহার তত্ত্ব শঙ্খাসুরের হাড় মর্ধনা কহ গো বাবু আগো সে শঙ্খাসুরর হাড়ি মাই গো ই তোমার চুরি যে হইলা সখা শুরুটা বলছো শুন তো আজ্ঞা গুটে কথা পত্রালে সে মানে গুটে পত্র হয়তো শামিল হিজ টাইম নাই ন না হলে অমিত আজ্ঞা জনতা কহুଥିଲେ নে আর বিয়ার মিলে সখা আগো শঙ্খাসুরর হাড় মাই গো শঙ্খা চুরি যে হইলা আর নারী মানঙ্কর হতে সভাজে পাইলা আগো বিশ্বাস থিলে দেখো সে মচ্ছ পুরাণ মৎস্য অবতারে শঙ্খাসুর করিলি নিধন মৎস্য অবতারে শঙ্খাসুর করিলি নিধন কৃষ্ণ ভগবান যেতেবেলে যমুনা কূলে নাউরি থিলে যে সে নাবরে 4 টোপা পানি পশি যাই বসি যাইଥିଲା হয় নাই কা তিন টোপা পানি পশি তো সে 3 টোপা পানিটা কিয়ে আও কাই লাগে পছলা কাইজি পশি কৃষ্ণ ভগবান যেতেবেলে নাবরে রাধাকে পার করুন হ্যাঁ তো নাউরি থিলে বা রাস করুଥିଲେ तो 3 हुलका पानी डोंगा के पसी थी হয় আর ওটা কাহলা নেই ঢুকলা ঢুকি দিবে পরছা ঢুকি পার দিতা 3 হুলকা কাহলা যে ঢুকলা सखा तो माइन कथा आगो कहि दमा आज्ञा कर गाय चोरार कथा टिके कहि दमा तो केनता ही जगो माई কহ গো বাবু ई कुगरा डकिया पातियानु सखा इटा कहले ନାଗो କାଇଁ ହେଲା ତମକୁ ନେଗो ମୁଇ ତମକୁ କାଇଁ ହେଲା ଯେ ଏଟା କହିଲେ କାଣା ଇଟା କହିଲେ ବେଡାଟା କାଣା ଦହି ମହି ଟିକେ ଦବ ରମା ଖାମୁ ବୋଲ ଯା କେ ভরু দহি মই খাউছে ଏ ବା ମୂଳ ଦିନୁ ଆମେ ଦେଲି आगो ई कुगरा डकिया पातियानु आसी अते धाई गो आर मन जानी करी कुनवा कर गो माई कहू तो टिके मैं खाता देखि देसी आर कुगरा डकिया पातियानु आसी अते धाई गो मन जानी करी कुनवा कर गो माई मोर राधा माई गो मोर सुना मुही गो मोर सबुर मुही गो मन जानी करी कुनवा कर गो माई सखा तो मई केन कथा पत्रि छ कृष्ण भगवान जेते बेले नाबरा राधा के पार करूथिले तो से नाब भीतर के 3 हुलका पानी ढुकी जिते 4 हुलका भी नहीं हला कि 2 हुलका भी नहीं हला कहाला जे 3 हुलका पानी ढुकी थी इटा तो कथा आगो सब गोपी माने तुमे तगी बिकी गलो যমুনা নদীরে যাই প্রবেশ হইল
যমুনা নদীরে যাই প্রবেশ হইল হ্যাঁ হেন্তা নে গো যেতেবেলে যমুনা নদীকে পৌঁছি পড়িছন তো যেতেবেলে যমুনা নদী পানি ফুল হই যাইছে তো নাউরিয়া কে ডাকুছ যে কে অছো আর আমকে নাবো ঠিক আনবার পার কর দেব বলে আগো মোর ধন আগো ই ডঙ্গা পারি করবার লাগি ডাকি দিলাম মাই গো কুকরা ডকার কুনবা করগো তুই রাধা মাই কুকরা ডকার কুনিয়া করগো তুই খা যেতেবেলে মতে ডাক দউছ তো নাউরিয়া হইকে কৃষ্ণ ভগবান নাবরে বসি যেতেবেলে নাবরে বসিছন রাধার পাশকে গোপী মানকর পাশকে ডঙ্গাটা বাহি নেই যে এই সময়ের রাধিকাকে কৃষ্ণ কাঁ বলুছন আগো যদি ডঙ্গা ডঙ্গা যদি পার করমি কৌড়ি মতে দিও नहीं हेले नहीं पार करे नंदर पो नहीं हेले नहीं पार करे नंदर पो सखा कृष्ण कहउछ राधा के गोपी मान की जदि तुम्हें गोपर गोई समस्त जदि मथुरा के कहिबे कि जोछ मते कौड़ी जदि नि देबो मु तुमके पार करी नि दे हे मथुरा रो बिकी नाले फिलहाल के देला नहीं हुए आगो का बोली कर कहउछन আর যদি ডগা পার করমি কৌড়ি মতে দিও আর কৌড়ি নেই হেলে পার করে নন্দর পো কৌড়ি নেই হেলে পার করে নন্দর পো মুই কৌড়ি যদি নি হেলে বিলকুল পার নি করে মুই হেলে রাধা কা বলুছন সখা আর আসলা বেলকে কৌড়ি দেমি আসলা বেলকে কৌড়ি দেমি আসলা বেলকে কৌড়ি দেমি কানু পার করি দে তুই গো কুকরা ডকার কুনবা কর গো মাই কানু পার করি দে তুই গো কুকরা ডকার কুনবা কর গো মাই खा तो राधा कहूचे मुई आसला बेले कौड़ी देमी और तुम्हें हमके पार कर दियो तो कृष्ण कहूचन मोर तो ददरा नाम मुई गुटे परे गुटे जन जन के टेगामी और समस्ते जदि एकाथरे के मोर डोंगारे बसबो मोर डोंगाटा बुड़ी हेले प्रथमे कहा के बसाले और प्रथम रे बसाइली और मोर राधिका गुरी और धीरे धीरे बाजी नेली मुई गोनाउरी और धीरे धीरे बाजी नेली मुई गोनाउरी सखा पहला राधा बसले मुई हेले पैसिरे हुए हां तो ईमान कर परपति जानि छ सब गोपी मान के थुई देले ए मते पहला डेगे दे हां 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 सखा ई पिला केंदा कथा जानि छ हां मातार पाखे रखी जार मोर बहु पान छदा उचे फटाटा गुडे रखी मोर ददरा नाबे पान गोलुचे पान ने छदाले केंता कर दिबे पुरी ले जा जेते बेले ओधा नदी के जइছে हां आगो कुहुड़ी मई भी आईली अरे कुहुड़ी मई भी आईली नंदर तो नहीं गो कुकरा डकर कुनवा कर गो माई मोर राधा मई कुकरा डकर कुनवा कर गो माई आ परवा दादा जे अरे सुन
का बोल बागा तीनटा धागरी चारटा धागरी चाल भाटी के আমার ই শান্তা কহবা ভাই তার জীবন তো ছটকু ছে রে মা ভোকবা বলছ না এ বহু বহুলো কাই হেলা খালি কেবল কথা তুমি নেই জানি হ্যাঁ সৃষ্টিরে কথা কহি পারছি কেন জীব বলে কেবল মଣିষ মଣିষ ন খালি কথা কହୁছে কানা গোটে বুঝিছ না রে কহবা ये कोई बात কানা কহবা না কানা কইবা বলছি নেগা দেখমা গা টেস্ট করমা ঘা কহু তো यार सुन হ্যাঁ হেলা হেলা বলে ভাবুছো দেখা তোর লাগা আচ্ছা যাহার দেহে ছন্দ কপট নেই দেবা তাকে পচারালে জানা মা নেই কা এ বেলো আচ্ছা সত হ্যাঁ তমেরো আচ্ছা যেন বোঝালে হেলা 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 কে হেলা কে হেলা ইনি জানলে नहीं जानला यार पचरे दो अच्छा नीनी बोझाले जन हेला हेला के हेला नहीं बोल শুন তো তাকর মনে মনে তাকর মনে মনে পত্রাবে একচুয়ালি সভারে সৎ কথা কিন্তু অলগা বেলকে পচে পদে মিথ্যা কই গেলে হয় সবারে কাই কিন্তু সভারে সৎ কথা কহ আমি ফের পত্রা মানে আমি ইয়ারে হবো হেলা কিনি হ্যাঁ কেনতা হেলা के কেনতা হেলা গো ইয়ারে পত্রা মু पत्थर मन के भी तुम पत्राबो जे कहबे गछ पत्थर के पत्रे जे संग সখা मारे जासे দেখ দে কেউ যে হে বিলে মামু চাল ভাটি কে বলছে हेबाटा हेलाई हाथ जे হ্যাঁ बाकी तो खाता सुधवा के पड़वा ना होय हेला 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 गुटे राइट का हेला जे सुंदर तने बजाला बा पूरा राइट डबल राइट সখা মাই ঘর চলন কেনতা জানছো তারপরে রাইট করে এন্টাটা আর থরে কুনুয়া যেদিন মাই ঘরকে আর থরে মতে কুনুয়া বানলে কেনতা করি জানছো এন্টা করি আগো বাবু काहे हेला बिल्कुल नहीं जीवगो कुनुआ करमु এটা হাত দে চালিছে বিলকুল নেই জীবন हमें परे हंता তুমি হেনতা কুনুয়া করছ কেন ওয়ে আগো মর্ধনা কহগো বাবু আর নদীর মজা মুজি কুহুনি ভিআইলি মুই গো মন জানি করি কুনুয়া কর গো মাই মর রাধা মাই মন জানি করি কুনুয়া কর গো মাই সখা যে নদীর মজামুজি রে তিন হুলকা পান নাবকে ঢুকি গলা তো কা হেলা যে সে তিন হুলকা পান নাবকে ঢুকি গলা বলে সেটা কহ বলছ এই বড় বিচিত্র কথাটি এহি হ্যাঁ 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 এ বড় বিচিত্র কথাটি এহি গো রাধা মাই গো সুনা মুহি গো সুনা মুহি গো সুনা মুহি আগো মাই কহগো বাবু বড় বিচিত্র কথাটি এহি বড় বিচিত্র কথাটি এহি গো রাধা মাই গো সবুর মুহি গো সুনা মুহি গো সুনা মুহি আগো
আগো নদীর মজাকে মুই রাধাকে নেলি মায়ার কুহুড়ি পিয়ান কলি গো মুই ভিয়ান কলি সখা যেতেবেলে নদীর মধারে কুহুড়িকে ভিয়ান করে দিয়েছো আগো রাধা কৃষ্ণঙ্কর রাসলীলা খেলা রাধা কৃষ্ণঙ্কর রাসলীলা খেলা গো রাসলীলা খেলা সখা ই রাধা কৃষ্ণঙ্কর রাস কেলি দেখি করি সহিনি পারলি কে জানিছ আগো ব্রহ্মা বিষ্ণু শিব নেই পারিলে সহি আর ব্রহ্মা বিষ্ণু শিব নেই পারিলে সহি রাধা মাই গো রাধা মাই গো রাধা মাই সখা তো দেবতা মানে ইন্দ্র চন্দ্র বরুণ বৃহস্পতি সমস্তে অধা স্বর্গরে রাধা কৃষ্ণঙ্কর রাস কেলি দেখুছ অধা স্বর্গরে অছন আর রাস কেলি দেখুছ হেলে তিন জন সহিনি পারলি কে কেবল ব্রহ্মা বিষ্ণু আর শিব এই তিন জন সহিনি পারলি কেনতা কলে গো বাপু কহ গো বাপু আগো জল রূপ গেলে তিনি ভাই নাব ভিতরে গো পশিলে যাই সে পশিলে যাই সখা তো ব্রহ্মা বিষ্ণু শিব কেনতা কলে পাখু দেখি পারমা ভাই রাধা কৃষ্ণ রাস কেলি দেখি করি আজি জীবনটা ধন্য হয়ে যাবা আর ব্রহ্মা বিষ্ণু শিব জল রূপ হেলে सला सुली बेल के तमटा हटा पड़वा जय पुओ ससुर घर को गला जय पुओ जगो सासु गर्भवास छाड़बो मागो नियो ई एंता भी चलू छे भाई सखा सखा तो ब्रह्मा विष्णु शिव तीन हुलका पानी हेले जल रूप हेले बस बस আর রাধার কৃষ্ণଙ୍କ রাস দেন করজন ডঙ্গাকে মানে পশি যাই আগো মর্ধন कह गो बापू আগো জল রূপ তিনি পাই গেলে নাব ভিতরকু পশি গলে গো মাই পশি গলে রাধা কৃষ্ণ রাস গো আনন্দ মনরে রাধা কৃষ্ণ রাস গো আনন্দ মনরে গো আনন্দ মাই গো ব্রহ্মা বিষ্ণু শিব দেখিলে তুই রাধা মাই গো সপুর মুহি গো সোনা মুহি केतेबेले ब्रह्मा विष्णु शिव जेतेबेले जल रूपरे नाबके ठुकी गला रास केली राधा कृष्ण कर देखु हां हां इरा केन बहिर कथा गो बाबू विश्वास अछि धन नारद पंचरात्र जे पुराण नारद पंचरात्र जे पुराण सखा नारद पंचरात्र पुराण नारद पंचरात्र आगो बाबू रहित तो